안녕! 너무 더워. 반가워. 기다렸어. 밤 밤 밤 밤 매 밤 하늘을 날아 여친이도 왔어요. 더운 연날 여친이들 목소리에 귀를 기울이면 저기 해야 해야 뜨거운 햇살도 이겨낼 수 있어요. 그럼 버디랑 여친이들이랑 오늘부터 우리는 아직도 깊어져만 가는 열대야 여전히 사라지지 않은 열대야 속에서 만나요. 댄서는 처음이지? 안녕 덕아. 실수! 실수! 다시 할 수 있어. 이거는 널 위해 하트를 만들려고. 덕이 이거 나도 보고 싶다. 녹아낸 찹쌀떡 먼저 가볼게. 더워. 그 다음에 뜨 뜨 뜨 뜨 차가워. 예린이 볼 따구는 차가워. 자! 위험하니까 이렇게 해. 내가 널 위해서 더위를 부셔줄게. 야! 야! 우와! 너 아무것도 안 써? 응. 안에 이렇게 정중하게 갈라질 수 있어? 더위가 쪼개졌어요. 안녕! 행덕아! 다음에 또 와야 돼. 우리 펜스 아주 재밌어. 안녕! 안녕 행덕아. 여자친구 내 은하의 포지션은? 행덕아! 그러면 너가 내 포지션을 정해줘. 1번. 귀여운 보징. 2번. 야망 띠끼. 3번. 어리버리 호당미. 어리버리? 4번. 여신 미모. 너의 생각에는 몇 번 같아? 1번. 2번? 3번? 3번? 은하 4번이지 여신 미모. 나는 5번. 행덕이 고. 시원 청량? 시원해. 갈증이 딱 풀리는데? 1번. 은하 꼭. 1번. 2번. 행덕이 안녕. 오늘 좋은 시간대. 왔니? 나는 우리 버디 이름이랑 내 이름을 합쳐 부르는 걸 좋아해. 그래서 넌 행주야. 행덕 유주. 되게 랩 잘하는 이름이다. 1번. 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 2번. 4번. 1번. 우리 옆에 펼쳐진 너와 내가 빛날 세상 속에 아 시원하다 아 시원하다 탱덕아 여름 시원하게 보내 탱덕 싸인도 하고 서로 비밀 하나씩 말하기? 비밀? 탱덕이가 먼저 하나 해봐 탱덕이 저기요 저기요 여기 사람이 여기 사람이 응급 조치가 필요해요 응급 조치가 필요해 심장이 심장이 여기요 아프다고 말하면 정말 아플 것 같아서 아 그렇구나 우리 행덕이가 심장을 집에다 놓고 왔구나 아 그랬구나 깜빡할 게 따로 있지 나는 사실 나는 인간이 아니야 도깨비야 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 나는 사실 우리 행덕이도 알다시피 땅에 떨어진 지 얼마 안 됐어 아 낙엽이구나 괜찮았어 우리 멤버들이 안전하게 받아줬거든 이번에 포인트 안무가 굉장히 많은데 그 중에 고릴라 춤이라고 하나 있어 근데 그거 되게 앉아서 하면 좀 이상한데 보여줄까? 아 아 아 근데 이거 이거 좀 이상해 아 아 다르다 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 이런 고릴라 춤이라는 것도 있고 그리고 제기차기 춤도 있는데 제기차기 춤은 발재관이 포인트긴 한데 일단 상체만 목재관도 좀 있으니까 목재관만 좀 보여줄게 진짜 약간 이런 포인트 안무가 있어 내가 추천하는 이번 2019 썸머 패션 한번 코디해보도록 할게 나한테 꾸밈 당하고 싶은 사람 굉장히 이런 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 컬러가 가미돼 선글라스 제주언니 귀만 한 소라 그리고 언니의 귀보다 큰 소라 언니의 귀보다 큰 소라 그리고 요새 그 블루투스 이어폰이 대세잖아 아 아 맞아 이거 아니다 근데 이거 언니 귀에 좀 맞는 걸 써야겠다 이거 뭐 액세서리야? 액세서리예요 아니 그건 블루투스 이어폰 아 아 아 뭔가 수상해 내가 추천하는 2019 썸머 트렌드 이런 스타일이 유행할 것 같아 앙덕아 참고해 이렇게 할 거야 앙덕아 잘 봤지 앙덕아 잘 봤지 다음에 또 와야 돼 잘 가 행덕아 너 왜 이렇게 늦게 왔어 너무 기다리면서 너를 기다리고 있었어 좋아하는 이모티콘 있어요 엄지 하트? 엄지야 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 이렇게 엄지 하트 오케이 이게 맞는지 모르겠는데 다행히 손가락은 다섯 개인 걸로 그렸다 엉덕아 세상에 세상 제일 귀여운 램프의 요정 엄지가 들을 수 있는 소원은 1. 세상 제일 달달한 목소리로 모니콜 해주기 땡 앙덕아 우승 이러나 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 누가 나 깨웠어 달달한 목소리로 모니콜 해 줘야 되는구나 미안해 다시 할게 앙덕아 빨리 일어나 너 지금 안 일어나면 늦는다 행덕이 일어나세요 행덕이 빨리 일어나 일어나서 나랑 돌자 나도 늦게 일어나면 엄청 놀 수 있나? 세상 제일 귀여운 얼굴로 귀요미 잘 귀요미 잘 찍어주기 아 귀여워 아 귀여워 세상 제일 강한 음색으로 여름노래 불러주기 여름날에 쏟아지는 파도 그 아래서 출렁이는 바다 물꽃처럼 무더운 세상을 시원하게 날려줄 거야 너 너 너 남김없이 사랑하는 너와 나 남김없이 사랑하는 남김없이 사랑하는 너와 나 남김없이 사랑하는 너와 나 남김없이 사랑하는 너와 나 남김없이 사랑하는 너와 나 나 시작할게 집중해 핀더가 우리 집중 집중 남김없이 사랑하는 너와 나 장전 좀 해야돼서 자 아 원 투 투 남김없이 사랑하는 나와 나 마음에 들어? 고마워 핀더가 사랑해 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 다음 영상에서 만나요.